안녕하세요. 네, 반갑습니다. 오늘 난로지 설치했는데요. 예. 제가 설명드린 거하고 내용이 어때요? 아주 좋네요. 네. 연기도 바깥으로 배출이 안 되고 네. 화력도 좋고. 네, 네. 예. 그전 제가 그 전원주택으로 이사 오면서 기름 보일러로다가 하다 보니까는 네. 이게 감당이 안 돼서 한국 난로로다가 바꿔야 되겠다 해가지고 내가 이제 그 돌아다니다 보니까 우리 노사장님이 이렇게 추천을 해줘가지고 네. 상당히 잘 선택한 것 같아요. 예, 괜히 그 다른 그 화목난로를 방화벽 화목난로를 했으면 네. 후회할 뻔했어요. 네. 예, 왜냐면 장작을 이거를 한 번만 집어넣으면 네. 최소한 8시간에서 네. 10시간까지 네. 유지할 수 있는데 뭐 방화 화목난로 같은 경우는 수시로다가 장작을 넣어줘야 되는 네. 그런 불편함이 있어갖고 네. 예, 잘 네. 선택해가지고 잘 쓸 것 같아요. 네. 따뜻한 겨울 나시기 바라겠습니다. 에요. 네. 반갑습니다. 감사합니다. 예, 네. 고맙습니다.